그럼 우리 준비한 걸 한번 보여드려 볼까요? 자, 조금만 우리 배우님들 앞으로 보실게요. 자, 준비. 하나, 둘, 셋! 강변님! 배우님들께 저희 조금 아직 하나 더 남았다고 한 번만. 우리 2대11만 올릴까요? 2대11만. 지금 아니면 이따 언제 뵐지 모르니까 한 번 더 우리 환영 인사해드려 볼게요. 자, 하나, 둘, 셋! 강변님! 네. 너무너무 오래 기다리셨고 우리가 정말 애타게 찾던 꿈속에서나 볼까 말까 하셨던 우리 배우님들 인사 한마디씩 같이 부탁드려 볼게요. 好的，观众们久等了。然后我们见到了在梦里才可以看见的3位演员了。那现在有请3位演员跟观众打个招呼一下。 영화 재밌게 했어요. 안녕하세요. 저는 허경환입니다. 새해 복 많이 받으세요. 연봉 쓰세요. 希望你们就是喜欢我们送你的这个礼物，然后谢谢你们今天来，谢谢。 네, 저희가 드리는 선물 잘 받아주셨으면 좋겠고요. 오늘 와주셔서 감사합니다. 안녕하세요. 하윤입니다. 想见你 많이 사랑해 주셔서 감사합니다. 很开心今天你们过来看电影，很谢谢你们，谢谢。 네, 오늘 영화 보러 와주셔서 정말 기쁘고요. 감사드립니다. Sorry. 안녕하세요. 저는 시바우입니다. 반갑습니다. 사랑해요. 然后外面很冷，所以穿多一点，对。OK, take care. 네, 밖이 추우니까요. 네, 많이 입고 다니세요. 따뜻하게 입으세요. 저희 배우님들이 내한하셔서 사실 굉장히 바쁜 스케줄 계속해서 보내고 계세요. 그럼에도 함께 해주시고 계시니까 우리 다시 한번 큰 박수와 함성 한 번 더 부탁드릴게요. 在百忙之中还是抽时间见观众，然后再次欢迎演员。 그러면은 저희 시간이 별로 없지만 딱 한 분께만 이렇게 뭐 하고 싶은 말이나 할 수 있으신 분을 보려고 하는데 我们这里这么多的观众当中选一位，然后给他机会，想说什么就说什么，或者是提问也好。 제가 한 분을 먼저 지목을 하고 싶은 분이 계신데 저 멀리 부산에서 오신 분이 계세요. 그분께 한번 어떤 말 하고 싶은지 들어볼게요. 那我主持人先跟一位观众要问一下，有一位观众是来自釜山，来了很长的路，所以我想跟他问一下想说什么，可以吗？ 아까 부산에 계시던 분 어디 계셨죠? 정확하게? 하실 말씀 준비됐어요. 뭐 질문이라든지 아니면 뭐 오늘 영화의 소감 딱 하고 싶은 말 한마디. 안녕하세요. 좋아합니다. 감사합니다. 진심은 정해졌는데 그럼 좀 짧게 하셨으니까 한 분 더 준비할게요. 포항에 오신 분 준비해 주시고 우리 배우님들께 말씀 전달드려 볼게요. 然后这个比较简单一点，所以我们再给一个观众机会，来自釜山的人，然后就把话筒传达给那个演员们。 우리 아까 포항에 계시던 분 어디 계시죠? 저기 친세 계시던 분? 釜山的，对， 포항 준비되셨어요? 他准备好了。 그러면 이거는 演员们可不可以唱一小段的这个原声带或者是主题曲？ 그럼 이거는 감히 세 분만 할 수는 없으니까 하나 둘 셋 하면 우리 다 같이 부르기. 다 같이 부르기? 되시겠어요? 연습 한번 살짝 해볼까요? 那这个不能只让这个演员3位来唱，所以我们一起大合唱这个这个主题曲可以吗？ 하나 둘 셋 하고 올까요? 한번 해볼게요. 我们来练习一下。 클라이막스 부분부터.
하나, 둘, 셋. 우리 아까 포항에 계신 분 어떤 부분 원하세요? 먼저 한 소절 가능하시겠어요? 네. 好，观众先唱。 좋습니다. 그러면 네. 저희 OST랑 노래는 영화와 음원에서 간직하도록 하고 하지만 글을 뛰어넘는 순서를 가져오겠습니다. 那这个我们的这个演员的歌曲呢，我们留给电影，然后我们通过电影或者是音频来听听，然后我们会带来给他们更大的福利。稍等一下。 추첨 이벤트 진행할 텐데 이분께는 우리 배우님들 친필 사인 들어간 포스터 전달해드릴게요. 한 분이요. 然后我们会进行一个福利活动，然后我们抽个位置，然后这位观众会收到演员的签名海报。 그럼 刚刚那个我们就我们唱一句，他们唱一句，这样可以吗？ 그러면 저희가 한 소절 하고 한 소절 같이 불러주시면 그럴 수 있을까요? 很好， 시간 때문에 짧게만. 有时间更新就短一点，短一点可以。想见你，只想见你。未来过去，只想着你，从未了千个万个世界选你。 네, 좋습니다. 그럼 저희 추첨 이벤트 진행하는데 요건 우리 감사합니다. 네, 심혜구 배우님이 자리 하나 선택해 주시는 걸로. 好吧，那我们来抽一个位置，然后请直接选一个位置。 32，就是戏里面的32。 저희 영화에 나오는 숫자인데요. 32. 있으신가요? 잠시만요. Thirty-two. 32번 없으세요? 저 크게.还要数那个英文字母。 A부터 I까지 있습니다. G C. G G 32번. 32. G 32번. 네, 저희 그러면 G32분 저희가 드리고 저희가 조금 이따 개인정보 하나만 부탁드리면서 저희 배우님들하고 무대 인사는 여기까지만 마무리하도록 하겠습니다. 우리 다 같이 인사 안녕 할게요. 하나, 둘, 셋. 안녕.